హాయ్ గైస్, మన ప్రెగ్నాటాక్స్లో నేను లాస్ట్ వీడియోలో అయితే చెప్పాను కదా, గురక తగ్గించి ఇంటి చిట్కాలు చెప్తానని. హోమ్ రెమెడీస్ ఫర్ స్నోరింగ్. ముందు మాట, గురక అంటే స్నోరింగ్ అనేది నిద్రలో శ్వాస మార్గం సరిగా తెరుచుకోకపోవడం వల్ల వచ్చే సాధారణ సమస్య. ఇది కేవలం శబ్దం కాదు, ఆరోగ్యానికి ప్రమాద సూచిక కూడా. నిద్ర నాణ్యత తగ్గిపోవడం, ఉదయం అలసట, చిరాకు పెరగడం, హై బీపీ, ఊబకాయం, హృద్రోగాలు. అందుకే ఈ చిట్కాలను పాటించండి. ఫస్ట్, బరువు తగ్గండి. లూజింగ్ వెయిట్. బరువు తగ్గడం ద్వారా గొంతు చుట్టూ కొవ్వు తగ్గి గాలి సులభంగా ప్రవహిస్తుంది. సెకండ్, పక్కవైపు నిద్రపోవడం. స్లీప్ ఆన్ యువర్ సైడ్. వెనక్కి నిద్రిస్తే నాలుక వెనక్కి జారి గాలి మార్గం మూసుకుపోతుంది. పక్కవైపు నిద్రపోవడం ఉత్తమం. మూడవది, తల ఎత్తుగా ఉంచండి. యూజ్ ఎక్స్ట్రా పిల్లో. తల కొంచెం ఎత్తుగా ఉంచడం వల్ల గాలి మార్గం సాఫీగా ఉంటుంది. నాలుగవది, అలర్జీలు నియంత్రించండి. అలర్జీస్. ముక్కుదారులు మూసుకుపోతే గురక వస్తుంది. ఆవిరి పీల్చడం, గది పరిశుభ్రత పాటించండి. ఎక్కువ నీరు త్రాగండి. ఇది ఫిఫ్త్. డ్రింక్ మోర్ వాటర్. రోజుకు 2-3 లీటర్ల నీరు తాగండి. గొంతులో తేమ నిల్వగా ఉంచుతుంది. సిక్స్త్, మద్యం నివారించండి. అవాయిడ్ ఆల్కహాల్. నిద్రకు ముందు మద్యం తాగడం గొంతు కండరాలను సడలిస్తుంది, గురక పెరుగుతుంది. సెవెంత్, పొగ త్రాగడం మానేయండి. క్విట్ స్మోకింగ్. పొగ వల్ల గొంతు వాపు వస్తుంది, గాలి ప్రవాహం తగ్గుతుంది. ఎయిత్, తగినంత నిద్ర తీసుకోండి. గెట్ ఇనఫ్ స్లీప్. రోజుకు 7-8 గంటల నిద్ర తప్పనిసరి. నైన్త్, గొంతు వ్యాయామాలు చేయండి. స్ట్రెంగ్తెన్ థ్రోట్ మజిల్స్. పాటలు పాడడం, ఓం జపం చేయడం గొంతు కండరాలను బలపరుస్తుంది. గదిలో తేమ పెంచండి. యూజ్ ఎ హ్యూమిడిఫైయర్. ఎండగా ఉన్న గదిలో హ్యూమిడిఫైయర్ వాడండి. ముక్కు వంపు సరి చేయించండి. ఫిక్స్ డీవియేటెడ్ సెప్టమ్. ఇది ఫస్ట్ ది. ముక్కు గోడ వంపు ఉంటే సర్జరీ ద్వారా సరి చేయించవచ్చు. సెకండ్, ముక్కు శుభ్రంగా ఉంచండి. క్లీన్ నోస్. ఉప్పు నీటితో నాసల్ వాష్ చేయడం దుమ్ము, మ్యూకస్ తొలగిస్తుంది. థర్డ్, తేలికపాటి భోజనం. అవాయిడ్ హెవీ మీల్స్. నిద్రకు 2 గంటల ముందు తేలికగా తినండి. ఫోర్త్, శ్వాస వ్యాయామాలు. బ్రీతింగ్ ఎక్సర్సైజెస్. ఉదయం రాత్రి ప్రాణాయామం చేయండి. ఫిఫ్త్, సిపాప్ యంత్రం. యూజ్ సిపిఏపి మెషిన్. స్లీప్ ఆప్నియా తీవ్రమైతే వైద్య సలహాతో సిపాప్ యంత్రం వాడండి. ముగింపు, గురక చిన్న సమస్య కాదు. జాగ్రత్తగా జీవనశైలిని మార్చితే నియంత్రించవచ్చు. బరువు తగ్గండి. నీరు ఎక్కువ తాగండి. పొగ మానండి. సరైన నిద్ర తీసుకోండి. ఇవి పాటిస్తే నిద్ర ప్రశాంతం, జీవితం ఆరోగ్యంగా మారుతుంది. శుభ నిద్ర, ఆరోగ్య నిద్ర.